ఎవరి కంటికి కనిపించకుండా 3 రాష్ట్రాల్లో ముసుగు వీరులు భారీ స్కామ్కు పాల్పడ్డారు. కోడైన్ బెస్ట్ దగ్గుమందు తయారీ ముసుగులో 700కు పైగా షెల్ కంపెనీలు ఉన్నట్లు గుర్తించారు. ఉత్తరప్రదేశ్, గుజరాత్, జార్ఖండ్ వంటి రాష్ట్రాల్లో గత 40 గంటలుగా దాదాపు 25 లొకేషన్లో ఈడీ అధికారులు ఏకకాలంలో సోదాలు జరుపుతున్న ధర్మిలా నిదానంగా ఈ భారీ కుంభకోణం బయటపడింది. 189 షెల్ కంపెనీల ద్వారా దాదాపు 450 కోట్ల రూపాయల ట్రాన్సాక్షన్ జరిగిందని, కాఫ్ సిరప్ తయారీ ముసుగులో మనీ లాండరింగ్ జరిగిందని ఈడీ అధికారులు గుర్తించారు. ఇంత భారీ ఎత్తున ఇంత పకడ్బందీగా స్కామ్ బయటపడటం ఇదే తొలిసారిగా పేర్కొంటున్నారు. స్కామ్ జరిగిన తీరును ఈడీ అధికారులే ఆశ్చర్యం వ్యక్తం చేస్తున్నారు. కాఫ్ సిరప్ను ఇల్లీగల్గా తరలించారని, అసాధారణమైన పరిస్థితిలో వాడాల్సిన కోడైన్ బేస్డ్ కాఫ్ సిరప్ను విరివిగా వాడి ఉంటారని, డాక్టర్ల ప్రిస్క్రిప్షన్తో సంబంధం లేకుండా ఎంతోమంది మత్తు కోసం ఈ కాఫ్ సిరప్ వాడి ఉంటారన్న అనుమానాలు బలంగా వ్యక్తమవుతున్నాయి. ఉత్తరప్రదేశ్లోని లక్నో, వారణాసి, సహరాన్పూర్, జౌన్పూర్, గజియాబాద్లో, అలాగే జార్ఖండ్లోని రాంచీలో, గుజరాత్లోని అహ్మదాబాద్ వంటి అనేక పట్టణాల్లో దాడులు జరిగాయి. మరో ముఖ్యమైన విషయం ఏంటంటే 220 మంది పేర్ల మీద షెల్ కంపెనీలు కాగితాల మీదనే ఉన్నాయని గుర్తించారు. పేపర్ల మీద ఉన్న వ్యక్తులు కూడా ఉనికిలో లేరని, తమకు తోచిన పేర్లతో కంపెనీలు స్థాపించి దాని ద్వారా అమ్మకాల ట్రాన్సాక్షన్ జరిపినట్లు చూపించారని, ఈ విధంగా పెద్ద మొత్తంలో మనీ లాండరింగ్కు ఉపయోగించుకున్నారని ఈడీ అధికారులు చెబుతున్నారు. ఇక ముఖ్యమైన నిందితుల విషయానికి వస్తే శుభం జైస్వాల్ అనే వ్యక్తిని ఈ స్కామ్కు ప్రధాన కారకుడిగా గుర్తించారు. ఇతను దుబాయ్లో ఉన్నాడని, అక్కడి నుంచి ఈ ర్యాకెట్ నడిపిస్తున్నాడని భావిస్తున్నారు. శుభం జైస్వాల్ కోసం ఈ నెల 8న ఈడీ అధికారులు నోటీసులు జారీ చేసినా హాజరు కాలేదు. దీంతో వారు ఎంక్వైరీ చేస్తే అతను దుబాయ్లో ఉంటున్నట్లు తేలింది. ఇక ఈ కేసులో మరో కీలకమైన వ్యక్తి భోలా ప్రసాద్. ఇతను శుభం జైస్వాల్ కుమారుడు. భారత్లోని పలు రాష్ట్రాల్లో అండర్ గ్రౌండ్ కార్యకలాపాలన్నీ ఇతని కనుసన్నల్లోనే నడుస్తున్నాయని గుర్తించారు. ఈ ర్యాకెట్లో మరో వ్యక్తి అలోక్ ప్రతాప్ సింగ్. ఇతను గతంలో పోలీస్ శాఖలో పనిచేసి అనేక అక్రమాల్లో ఇరుక్కున్నాడని పేరుంది. పలువురు రాజకీయ నాయకులతో సంబంధాలు నిలుపుకుంటూ ఎవరికీ అనుమానాలు రాకుండా ఇలాంటి కార్యకలాపాలు చేస్తున్నట్లు గుర్తించారు. అలాగే అమిత్ సింగ్, కాశీకి చెందిన విష్ణు అగర్వాల్ అనే సీఏ ద్వారా 140 ఫర్మ్ను ఏర్పాటు చేసి వాటి ద్వారా రాకెట్ నడుపుతున్నట్లు గుర్తించారు. విభోర్ రాణా అనే మరో సీఏతో 125 ఫర్మా ఏర్పాటు చేయించారని ఈడీ అధికారులు గుర్తించారు. ఈ కేసులో మొత్తం 67 మంది మీద కేసులు నమోదయ్యాయి. ఐటీ అధికారులకు కలిగిన అనుమానాల కారణంగా గత ఏడాదిగా ఎఫ్ఐఆర్లు నమోదయ్యాయి. వాటిని తెరచాటుగా పరిశీలిస్తున్న క్రమంలో ఈడీ అధికారులు రంగంలోకి దిగడంతో లోగుట్టు బయటపడింది. ఈ అంశంలో అనేక బ్యాంక్ అకౌంట్లు ఫ్రీజ్ చేసే అవకాశం ఉంది. కేసు దర్యాప్తు కోసం యూపీ ప్రభుత్వం సిట్ ఏర్పాటు చేసింది. మరిన్ని లోగుట్లు బయటపడటం ఖాయం అంటున్నారు.